క్లాస్లో 4వ అధ్యాయం. అందరికీ స్వాగతం. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే. సో భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ. ఆన్సర్స్ కొన్ని వచ్చాయి, బట్ సో వచ్చిన ఆన్సర్స్ ఈ శ్లోకం చదివిన తర్వాత చూద్దాం. వెరీ గుడ్, ఆన్సర్స్ చాలా వచ్చాయి. వెరీ గుడ్. నిన్నటి అధ్యాయం గురించి వెరీ గుడ్. ఓకే, సరే. భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ. ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనుర్ఇక్ష్వాకవే బ్రవీత్. ఈ యోగం వివస్వానుకు ప్రోక్తవ చెప్పాను నేను, అహం నేను చెప్పాను, అవ్యయమైనటువంటి యోగాన్ని నేను వివస్వాన్కి చెప్పాను. వివస్వాన్ మనవే ప్రాహ, వివస్వాన్ ఏమో మనుకు చెప్పాడు. మను ఇక్ష్వాకవే అబ్రవీత్, మనువేమో ఇక్ష్వాకు చెప్పాడు. సో ప్రాహ అంటే చెప్పడం, అబ్రవీత్ అంటే కూడా చెప్పడం అని, వివరించడం అని అర్థం అన్నమాట. అబ్రవీత్ అంటే చెప్పడం, ప్రాహ అంటే కూడా చెప్పడం. సో భగవంతుడు చెప్తున్నారనమాట, అవ్యయమైన ఈ యోగ శాస్త్రాన్ని నేను వివస్వాను అంటే సూర్యదేవుడు వివస్వానికి ఉపదేశించాను. వివస్వాన్ దానిని మానవులు తండ్రి అయిన మనువుకి ఉపదేశించాడు. మనువేమో ఇక్ష్వాకుకి ఉపదేశించాడు. సో ఇది ఇక్కడ మనకి చిత్రంలో చూస్తున్నాం. ఏది? భగవంతుడు సూర్యదేవుడికి చెప్పడం, సూర్యుడు మనువుకు చెప్పడం, మనువు ఇక్ష్వాకుకు చెప్పడం ఇక్కడ చూస్తున్నాం అన్నమాట. సో అది ఈ ఫస్ట్ శ్లోక ఈ రకంగా భగవంతుడే ప్రారంభించారు 4th చాప్టర్. సో ఆన్సర్స్ నిన్నటి చాప్టర్ గురించి. సుదర్శన్ ప్రభుజీ, నీ కర్తవ్యాన్ని నిజాయితీగా చెయ్యి, ఫలితం గురించి ఎక్కువగా ఆలోచించకు, ఆ ఫలితాన్ని భగవంతుడికి అర్పించిన భావంతో పనిచేయి. వెరీ గుడ్. మంజుల మాతాజీ, జడ పదార్థం కన్నా ఇంద్రియాలు ఉత్తమం, ఇంద్రియాల కంటే మనస్సు ఉత్తమం, మన మనస్సు కంటే బుద్ధి ఆత్మలో ఇంకా ఉత్తమం. వెరీ గుడ్. సుదర్శన ప్రభుజీ, కర్తవ్యం చేయడం, బాధ్యతలను తప్పకుండా నిర్వర్తించడం, ఫలాపేక్ష లేకుండా పనిచేయడం, లాభం లేదా నష్టం గురించి ఆందోళన చెందకుండా పనిచేయడం. వెరీ గుడ్. నిస్వార్థ సేవ, ఇతరుల మేలు కోసం పనిచేయడం. సమత్వ భావం, విజయం అపజయం రెండింటినీ సమానంగా స్వీకరించడం. వెరీ గుడ్, కరెక్ట్. అప్పుడు అది యజ్ఞంతో సమానం. ఆ సమత్వమే యోగము. అనూష మాతాజీ, మనం సరి అయిన మార్గంలో ఉండి ఎదుటివారికి చెప్పాలి. వెరీ గుడ్. ఇది ఏ విధంగా మనం జీవితాన్ని అదర్స్కి, మిగిలిన వాళ్ళకి ఆదర్శప్రాయంగా ఉండేటట్లు మనం జీవనం గడపాలి అనేది. శ్రద్ధతో ఎవరి డ్యూటీస్ వాళ్ళు చేస్తారో వాళ్ళు కర్మబంధాల నుండి విముక్తి పొందుతారు. డ్యూటీస్ చేసినంత మాత్రం కదా, ఇంకొక పాయింట్ ఉంది కదా, సెకండ్ పాయింట్ మోర్ ఇంపార్టెంట్. ఏది? కర్మ ఫలితాల మీద ఆసక్తి లేకుండా డ్యూటీస్ చేసిన వాళ్ళు. చాలామంది డ్యూటీస్ చేస్తారు, కానీ కర్మ ఫలితాల కోసం మీద అటాచ్మెంట్తో ఉంటారు. ఆ అటాచ్మెంట్ని వదులుకుంటే కర్మబంధాల నుండి విముక్తి పొందుతారనమాట. ఆ సెకండ్ పార్ట్ ఇంపార్టెంట్. ఇంకా 3 ఇంద్రియాలు, మనసు, బుద్ధి, కోరికలు నివసించే స్థానాలు. వెరీ గుడ్, కరెక్ట్. సుదర్శన్ ప్రభుజీ, నీ కర్మ చేసే హక్కు మాత్రమే ఉంది, ఫలితం మీద లేదు. వెరీ గుడ్. ఇది డైరెక్ట్గా భగవంతుడు చెప్పిన విషయం. ఫలితానికి బంధించబడకు, అలాగే కర్మ చేయకుండా కూడా ఉండవద్దు. వెరీ గుడ్, కరెక్ట్. అంటే అకర్మ, అంటే కర్మ చేయకుండా ఉండడం కంటే చేయడమే మంచిది
అని భగవంతుడు చెప్పడం జరిగింది. పొగ చేత అగ్ని, అనుష మాతాజీ, పొగ చేత అగ్ని, మురికి చేత అర్థం, మావి చేత గర్భంలో శిశువులు కప్పినట్లు ఆత్మజ్ఞానంను కోరిక కప్పివేసింది. వెరీ గుడ్, కరెక్ట్. సుదర్శన్ ప్రభుజీ, కర్మయోగం అంటే మన పని లేదా కర్తవ్యాన్ని అంకిత భావంతో, నిజాయితీతో, ఫలితంపై మమకారం లేకుండా చేయటం. వెరీ గుడ్, ఎక్సలెంట్, కరెక్ట్. జాగిరి యాదగిరి ప్రభుజీ, కామముతో ప్రేరేపితమై ప్రాపంచిక విషయాల మీద ఇంద్రియ నిగ్రహం లేక, బుద్ధి నియంత్రణ లేక మానవులు దైవమును చేరలేకపోతున్నారు. కరెక్ట్. సో దానికి అందుకని ఎలా చేరుకుంటారు అంటే పైన చెప్పిన విధంగా మనం కర్తవ్యాలను కోరిక అటాచ్మెంట్ లేకుండా చేయగలిగినప్పుడు మనం బంధాలను ఏర్పరచుకోం. వెరీ గుడ్, ఎక్సలెంట్. అందరూ చాలా చక్కగా చెప్పారు ఆన్సర్స్. సో వెరీ గుడ్. సో కర్మయోగం గురించి అందరికి ఒకే ఒకటి ఏమిటంటే యజ్ఞము అనే దానికి ఇదే అర్థము, ఇలా పని చేయడమే యజ్ఞం అన్న పాయింట్ మాత్రం బాగా జీర్ణం చేసుకోవాలి. ఎందుకంటే యజ్ఞము అంటే యజ్ఞకర్మ సముద్భవ, యజ్ఞంతోనే మరి కర్మ ఈ రకంగా చేయడంతోనే యజ్ఞం అనేది పుడుతుంది అని నిన్న మనం చూసాం. సో కర్మను మనం ఫలాసక్తి లేకుండా చేస్తే అదే యజ్ఞం అన్నది మనం ఆ శ్లోకంలో చూసాం. సో అది ఇంపార్టెంట్ శ్లోక అన్నమాట. ఇది యజ్ఞం వర్షాలు, పర్జన్య ధన సంభవ, వర్షమేమో ఆహారమేమో వర్షం వస్తే వస్తుంది. అలాగే యజ్ఞం చేస్తే వర్షాలు వస్తాయి. యజ్ఞమేమో కర్మలు ఈ విధంగా చేస్తే అది యజ్ఞంగా మారుతుంది అని చెప్పి మనం ఆ శ్లోకంలో యజ్ఞ చక్రం శ్లోకంలో చూసాం. సో ఇక్కడ భగవంతుడు ఇలా ముందు ఈ జ్ఞానాన్ని నేను వివస్వానికి చెప్పాను, వివస్వాన్ మనువు ఇక్ష్వాకు చెప్పడం జరిగింది అని చెప్పి భగవంతుడు ఇంకా ఏమంటున్నారంటే ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుహు సకాలే నేహ మహత యోగో నష్ట పరంతప. సో ఇది ఈ పరంపరగా ప్రాప్తమైంది. ఈ ఈ యోగం ఇలా పరంపర అంటే ఏమిటి? ఒక గురువు శిష్యుడికి చెప్పడం, ఆ శిష్యుడు మళ్ళీ తన శిష్యుడికి, ఆ శిష్యుడు మళ్ళీ తన శిష్యుడికి, ఇలా ఒకరి దగ్గర ఒక గురువు నుంచి శిష్యుడు మళ్ళీ గురువుగా ఇంకొక శిష్యుడికి, ఇలా ఒకరి దగ్గర నుంచి ఒకరికి ఆ లీనియేజ్లో ఆ వరుసలో రావడం పరంపర అంటారు. సో ఇలా పరంపరగా ప్రాప్తం అయినది ఈ యోగం. ఈ రాజర్షులందరూ కూడా తెలుసుకున్నారు ఈ యోగాన్ని, ఈ విధంగా పరంపరగా వస్తూ ఉన్నది కాబట్టి. అయితే సకాలేనేహ, అయితే కాలక్రమంలో ఎక్కడో మహతాయోగో నష్ట, ఈ మహాయోగాన్ని నష్టపోయాము. పరంతప అంటే శత్రువులను తప్పింపజేసేవాడా, భయపెట్టేవాడా అంటూ అర్జునుడిని సంబోధిస్తూ చెప్పారన్నమాట. ఈ జ్ఞానం ఈ రకంగా మరి గురు పరంపర ద్వారా ఇలా వస్తూ వచ్చింది. చాలా రోజులు రాజర్షులు అందరూ కూడా ఇది నేర్చుకున్నారు. అయితే ఎప్పుడో కాలక్రమేణా మధ్యలో ఎక్కడో ఈ యోగాన్ని మనం కోల్పోయాం. అంటే ఈ పరంపరలో ఎక్కడో బ్రేక్ వచ్చింది. ఎప్పుడో ఎవరికో చెప్పడం ఆపివేశారు మధ్యలో. దాంతో ఈ యోగం ఇలా స్లోగా అంతరించిపోయింది. ఆ టైం నుండి ఇక ఎవరికి ఈ యోగం గురించి తెలియకుండా పోయింది. అప్పటి వరకు ఇలా వచ్చిన యోగం అప్పటి నుంచి బ్రేక్ వచ్చిన దగ్గర నుంచి ఇలా ఆగిపోయింది అని చెప్పి భగవంతుడు చెప్పడం జరిగింది. సో అప్పుడు మరి ఎప్పుడు భగవంతుడి గీతను చెప్పారు సూర్యుడికి అనేటటువంటి డౌట్ గనక వచ్చినట్లయితే మనకి ఆ విషయం కూడా ఇక్కడ
చెప్తున్నారు అన్నమాట. ఏమని భాష్యంలో చెప్తున్నారు. సో సూర్యుడు మరి సర్వలోకాలకు రాజవంశాలకు మరి భగవద్గీత జ్ఞానం మొదటే ఉపదేశించబడింది. సూర్యలోకం మొదలు అన్ని లోకాల్లో రాజవంశాలకు ఈ భగవద్గీత ప్రాచీన కాలంలోనే ఉపదేశించబడిందని దాని చరిత్ర మనకి ఇక్కడ అర్థమవుతోంది. అన్ని లోకాల్లో రాజులు వాళ్ళ ప్రజలకు రక్షణ కల్పించడానికి ప్రత్యేకంగా మరి నిర్దేశింపబడ్డారు రాజులు. కాబట్టి ఈ ప్రజల్ని చక్కగా పాలించి వాళ్ళని ఇలా కామబంధాలు కోరికల నుంచి రక్షించడానికి రాజవంశం వాళ్ళందరూ కూడా భగవద్గీత జ్ఞానాన్ని సంపూర్ణంగా అర్థం చేసుకోవాల్సిన అవసరం ఉన్నది. ఎందుకంటే వారు అందరినీ పాలిస్తూ న్యాయము ధర్మము తెలిసిన వాళ్ళై ఉండాలి. కాబట్టి వాళ్ళంతా కూడా ఈ భగవద్గీత జ్ఞానాన్ని అర్థం చేసుకోవాలి, అవసరం ఉన్నది. భగవంతుడు మరి భగవంతుడితో ఆ సంబంధాన్ని ఆధ్యాత్మికతను మనం పొందడానికే మానవ జన్మ యొక్క నిజమైనటువంటి పర్పస్. కాబట్టి ఈ సందేశాన్ని ప్రజలందరికీ మరి ఈ విద్యను భక్తిని తెలియజేయడమే ఈ లోక నాయకుల పాలకుల యొక్క బాధ్యత అని చెప్తున్నారు. అంటే మరి అందరి శ్రేయస్సు కోసం ఈ రాజులు మరి ఈ భగవంతుడికి సంబంధించిన ఈ జ్ఞానాన్ని ప్రచారం చేయవలసిన అవసరం ఉన్నది. తద్వారా జనులు మరి ఈ లాభాన్ని పొందుతారు. అలా ఈ వాళ్లకు ఉపయోగకరమైనటువంటి జీవితంలో వాళ్ళు ఈ పూర్ణత్వాన్ని పొందగలిగినటువంటి మార్గాన్ని వాళ్ళు పొందగలుగుతారు. ఆ మార్గంలో వాళ్ళు నడుచుకోగలుగుతారు. తద్వారా వాళ్ళ జన్మ సార్థకం చేసుకోగలుగుతారు అని చెప్తున్నారు. సో ఇక్కడ సూర్యదేవుణ్ణి వివస్వాన్ అని చెప్పి పిలుస్తారు అనే పేరు ఉన్నది. ఆ సూర్యదేవుడికి మరి ఈ గ్రహమండలం అన్ని గ్రహాలకి ఆయన మూలం సూర్యుడు కదా. మరి ఈ ప్లానెట్స్ అన్ని ఆయన చుట్టూ తిరుగుతూ ఉంటాయి కదా. సో ఈ గ్రహాలన్నిటికీ సూర్యుడు మూలం. సో బ్రహ్మ సంహితంలో ఏం చెప్పారు అంటే, ఏ ఆది పురుషుడి ఆజ్ఞతో ఈ గ్రహాలకు రాజైన సూర్యుడు మరి శక్తిని పొందుతున్నాడో, మరి వేడిని పొందుతున్నాడో. సూర్యుడి యొక్క శక్తి ఏమిటి అంటే ఆయన ఇవ్వగలిగినటువంటి వేడి వెలుగు కదా. ఎవరైతే ఈ సూర్యుడికి ఆ శక్తిని ప్రసాదిస్తున్నారో అలాంటి దేవదేవుడైన భగవంతుణ్ణి నేను భజిస్తాను అని బ్రహ్మ సంహితంలో ఉంది. అట్లాంటి సూర్యుడు ఆ భగవంతుడి యొక్క నేత్రంలాగా వెలుగుతూ ఉంటాడు. ఆయన ఆజ్ఞకు ఆయన ఆజ్ఞల ప్రకారం తన యొక్క కక్షలో, అంటే కక్ష అంటే ఇంగ్లీష్లో ఓర్బిట్ అంటాం. అంటే ఈ గ్రహాల యొక్క దారిని, రోడ్డుని మనం కక్ష అంటున్నాం. కక్ష అంటే గ్రహాల యొక్క రోడ్డు, వాటి యొక్క దారి, అవి ప్రయాణం చేసేటటువంటి దారిని కక్ష అంటాం కదా. సో సూర్యుడు ఆ భగవంతుడి యొక్క నిర్దేశం ప్రకారం ఆయన తన యొక్క కక్షలో పరిభ్రమిస్తున్నాడు. అందుకే ప్రతి గ్రహం కూడా, ప్లానెట్స్ అన్నీ ఈ సూర్యుడి చుట్టూ తిరుగుతూ ఉంటాయి కదా. తిరుగుతూ ఉంటాయంటే ఇష్టం వచ్చినట్లు తిరుగుతున్నాయా? ప్రతి దానికి వాటి సపరేట్, వాటి కోసమే ఉన్నది ఒక కక్ష, ఒక మార్గం. ఒకదాని మార్గం ఒకటి వాడే ప్రశ్నే లేదు. ఎవరి మార్గం వాళ్ళకున్నది. మీరు సోలార్ సిస్టమ్ చూసినట్లయితే ఆ బొమ్మ చిత్రం, అందులో మనకి 9 గ్రహాలు సూర్యుడి చుట్టూ తిరుగుతూ ఉన్నవి అన్నీ వేరువేరుగా ఉంటాయి, ఒకదాని తర్వాత ఒకటి. సో అన్నీ ఒకదాని వెన ఢీ కొట్టడం, ఇష్టం వచ్చినట్లు వెళ్ళడం ఉండదు. పర్ఫెక్ట్ ఓవల్స్ షేప్లో వెళ్తూ ఉంటాయి అన్నమాట సూర్యుడి చుట్టూ. సో అందుకని ఎవరు వాటిని అలా పెట్టింది, వాటి కక్షలో సూర్యుడిని కూడా భగవంతుడు ఆ రకంగా నిర్దేశించి కక్షలో ఉంచారు. సో ఇవన్నీ కూడా భగవంతుడైన మనం 15th చాప్టర్లో మళ్ళీ చూస్తాము. సో ఇక్కడ భాష్యంలో ఈ విషయం చెప్తున్నారు, మనకి గుర్తు చేస్తున్నారు. ఎందుకంటే నేను ముందు వివస్వానికి చెప్పాను అన్నారు కదా. సో ఆ విషయం గురించి
ప్రతి ఒక్కళ్ళు మరి సూర్యుడు అన్ని గ్రహాలకి రాజు అనుకుంటే గ్రహాలన్నిటికీ మరి ఆయన వెలుగునిస్తున్నాడు. సూర్యుడి నుండే కదా మరి భూమికైనా అన్నిటికీ వెలుగు వేడి వస్తున్నాయి. సో అందుకని సూర్యమండలాన్ని ఆ వివస్వాన్ పాలిస్తున్నాడు. ఆయన భగవంతుడి ఆజ్ఞ ప్రకారం తన యొక్క కక్షలో పరిభ్రమిస్తూ ఉన్నాడు. సో భగవంతుడు ముందు వివస్వాన్నే ప్రథమ శిష్యుడిగా స్వీకరించి ఈ గీతా జ్ఞానాన్ని అందుకని బోధించారు. కాబట్టి గీత అనాది కాలం నుంచి వస్తోంది, కానీ మరి మధ్యలో ఎక్కడో బ్రేక్ వచ్చి మరి మనం ఈ జ్ఞానాన్ని కోల్పోయాము అని చెప్తున్నారు. సో ఇక్ష్వాకు గీతా జ్ఞానం ఇక్ష్వాకు చెప్పారు కదా మనువు. సో భగవంతుడితో ఈ మహాభారతంలో కూడా గీత చరిత్రను గురించి చెప్పారు శాంతి పర్వంలో. ఏమని అంటే భగవంతుడితో సంబంధాన్ని చెప్పే మనకి తెలియజేసే ఈ జ్ఞానం త్రేతాయుగ ప్రారంభంలో వివస్వానుచే మనువుకు బోధింపబడింది అని చెప్పి. సో మనిషికి తండ్రి కాబట్టి, మానవులందరికీ తండ్రి కాబట్టి మనువు దానిని తన కుమారుడు ఈ భూమండలానికి రాజు రామచంద్రుడు ఉద్భవించిన రఘువంశానికి మూల పురుషుడు అయినటువంటి ఇక్ష్వాక మహారాజుకు చెప్పడం జరిగింది అని చెప్పి ఈ గీతా జ్ఞానం గురించి భారతంలో కూడా శాంతి పర్వంలో చెప్పారనమాట. సో ఈ గీతను ఎప్పుడు చెప్పారు సూర్య భగవానికి చెప్పి ఎన్నాళ్ళైంది అనేటటువంటి ప్రశ్న గనక వస్తే ఇప్పుడు ఏం చెప్తున్నారు అంటే మరి 27 యుగ చక్రాలు ఇప్పటికీ అయిపోయాయి. యుగ చక్రం అంటే 4 యుగాలు కదా మనకి. సత్యయుగం, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం 4 యుగాలు ఉంటాయి. సో క్యాలెండర్లో గనక 12 నెలలు ఉంటే ఒక సంవత్సరం ఎలా అవుతుందో అలా ఈ 4 యుగాలు అయితే ఒక యుగ చక్రం అంటారన్నమాట. సో ఇలాంటి యుగ చక్రాలు అంటే సంవత్సరాలు అని మనం అలా తీసుకుంటే అర్థమవుతుంది. ఇలాంటి యుగ చక్రాలు 27 అయిపోయాయి ఇప్పటి వరకు ఈ సృష్టికి. ఈసారి సృష్టి జరిగినప్పుడు ఆ 27లో 1166 లక్షల సంవత్సరాలు ఉన్నాయట. ఎందుకు? సత్యాత్రేత 28వ యుగ చక్రం ఇప్పుడు జరుగుతోంది. ఆ 28వ యుగ చక్రంలో కూడా ఫస్ట్ 3 యుగాలు అయిపోయాయి కదా. త్రేతాయుగం, ద్వాపరయుగం అయిపోయాయి. సో మనం ఇప్పుడు కలియుగంలో ఉన్నాం. సో అయిపోయిన ఈ 3 యుగాల్లో 4,32,000 ఇంటూ 9 9 వేస్తే 38.8 లక్షల సంవత్సరాలు అయిపోయాయి. ఇప్పుడు మనం కలియుగంలో ఉన్నాం. ఈ కలియుగంలో కూడా 5,125 సంవత్సరాలు 125 సంవత్సరాల దాకా అయిపోయాయి. సో మనువు జీవితకాలం ఏమిటి అంటే మనువు ఈ అన్ని యుగాలకి ముందు పుట్టాడు కాబట్టి ఈ మనువు మొత్తం 27 యుగ చక్రాల్లో ఉన్న 1166 లక్షల సంవత్సరాలు, ఈ 28వ యుగ చక్రంలో 3 యుగాలు అయిపోయాయి కదా, అవి ఒక 38.8 లక్షలు. ఈ కలియుగంలో ఇప్పటి వరకు 5,125 సంవత్సరాల దాకా అయిపోయాయి కదా, ఇవన్నీ కూడితే 1,205 లక్షల సంవత్సరాలు వచ్చాయి. సో మిలియన్స్లో చూస్తే దానిని 100తో భాగిస్తే 10తో భాగిస్తే 120 మిలియన్ సంవత్సరాలు అని చెప్తాం అన్నమాట. 1,200 లక్షలైనా 120 మిలియన్లన్నా ఒకటే. సో ఇక్కడ ఆ విషయం అంతా బోధించారు. సో అప్పుడు వివస్వాన్కి బోధించారు. సో 4,32,000 సంవత్సరాలు ఏమిటి అంటే కలియుగంలో కాల పరిమితి అన్ని సంవత్సరాలు ఉన్నాయన్నమాట. కలియుగంలో 4,32,000 సంవత్సరాలు ఉన్నాయి. సో ప్రస్తుతం 5,000 సంవత్సరాల చిల్లర మాత్రమే గడిచింది కలియుగంలో. ఈ కలియుగానికి ముందున్న ద్వాపర యుగంలో దాదాపు 8,64,000 సంవత్సరాలు ఉన్నాయి, డబుల్ కలియుగానికి. తర్వాత దానికి ముందున్న త్రేతాయుగంలో 12 లక్షల చిల్లర ఉన్నది, అది ఇంకా ఎక్కువ అన్నమాట. అంటే రాను సంవత్సరాలు తగ్గిపోతూ వచ్చాయి. కాబట్టి ఈ ద్వాపర యుగానికి ముందున్న త్రేతాయుగంలో మరి దాదాపు 17 లక్షల సంవత్సరాలు చిల్లర ఉన్నదన్నమాట. సో ఒక్కొక్క యుగం జరిగిన కొద్దికి
4,32,000 సంవత్సరాలు తగ్గిపోతూ వచ్చాయన్నమాట. సో అందుకని ఈ 4 యుగాల్లో ఇది 4,32,000 ఇంటూ 9 అన్నారు అంటే 4,30,000 సత్యయుగంలో ఉన్నాయి. త్రేతాయుగంలో 3,4,32,000 అంటే సుమారు 12 లక్షల చిల్లర. ద్వాపర యుగంలో 2,4,32,000 అంటే 8,64,000. సో ఇవన్నీ యాడ్ చేస్తే మరి 38.8 లక్షలు వచ్చాయి. సో కలియుగంలో చివరికి ఓన్లీ 4,32,000 సంవత్సరాలు మిగిలాయి. వాటిలో ప్రస్తుతం 5,000 ఈ యుగ చక్రంలో 4 కలియుగంలో 5,000 సంవత్సరాల పైన అయిపోయాయి. సో అది. సో ఈ 28వ యుగ చక్రంలో ఇన్ని సంవత్సరాలు గడిచాయి. అంతకుముందు 27 పూర్తి యుగ చక్రాలు అయిపోయాయి. ఇవన్నీ కూడితే 1,205 లక్షలు లేదా 120 మిలియన్లు అనుకోవచ్చు. అన్ని సంవత్సరాలు గడిచిపోయాయి అన్నమాట. సో అప్పుడు మనం ఇన్ని సంవత్సరాలకు ముందు మరి మనువు తన శిష్యుడికి భూమండలానికి రాజు తన శిష్యుడైన ఇక్ష్వాకుకు ఈ గీతా జ్ఞానాన్ని బోధించారు అని చెప్పి చెప్తున్నారు. సో అందులో మరి 12 లక్షలు 120. సో ప్రస్తుతం మనువు యొక్క ఆయువు ఎంత అంటే మరి 305 కోట్లు 300 లక్షల సంవత్సరాలు. అందులో ప్రస్తుతం 120 మిలియన్లు మాత్రమే మరి గడిచాయి ఇప్పటి వరకు. కాబట్టి గీతా జ్ఞానాన్ని మనువు యొక్క జన్మానికి పూర్వమే మరి వివస్వానైన సూర్యదేవుడికి భగవంతుడు దాదాపు మరి ఆల్మోస్ట్ ఇది మిలియన్స్లో చూస్తే 120 మిలియన్ సంవత్సరాల క్రితం చెప్పడం జరిగింది అని చెప్పి స్థూలంగా మనం అంచనా వేయొచ్చు అని ఇక్కడ భాష్యంలో చెప్తున్నారు. సో 120 మిలియన్ సంవత్సరాల క్రితం ఇది ఇక్కడ వివస్వానికి బోధించారు. 120 మిలియన్లన్నా 1,205 లక్షలన్నా ఒకటే. సో ఇదంతా ఇక్కడ భాష్యంలో వివరించిన విషయం అక్కడ మనకు ఒక చార్ట్ లాగా చూపించారన్నమాట. సో అయితే మధ్యలో మరి 20 లక్షల సంవత్సరాలుగా ఇది ఈ జ్ఞానం వస్తూ ఉన్నది మానవ సంఘంలో. భగవంతుడు మరి అర్జునుడికి 5,000 సంవత్సరాల క్రిందట మళ్ళీ తిరిగి చెప్పడం జరిగిందన్నమాట. సో ఈ గీత ప్రకారం గీతను బోధించిన శ్రీకృష్ణుడి ప్రకారం ఇదే భగవద్గీత యొక్క చరిత్ర. సో ఆయన స్వయంగా చెప్పారు కదా, నేను ఇది వివస్వానికి, వివస్వాన్ మనువుకు, మనువు ఇక్ష్వాకుకు చెప్పారని. సో వివస్వాన్ స్వయంగా క్షత్రియుడు, సూర్యవంశ క్షత్రియులకు తండ్రి కాబట్టి అతనికి ఈ గీతా జ్ఞానం చెప్పబడింది అన్నమాట. సో వేద సదృశ్యమైన ఈ గీతా జ్ఞానం భగవంతుడు స్వయంగా చెప్పారు కాబట్టి అపౌరుషేయము అంటే మానవాతీతం అని అర్థం. ఇది మానవాతీతం కాబట్టి జ్ఞానం అందుకని స్వయంగా భగవంతుడే చెప్పారు. కాబట్టి మానవ కల్పితాలు ఇవేవి లేకుండా వేదాలు చెప్పినట్లు గీతా జ్ఞానాన్ని మనం ఎటువంటి మార్పులు లేకుండా యథాతథంగా దాన్ని స్వీకరించాలి అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. ఎటువంటి లౌకిక వివరణలు లేకుండా. సో లౌకిక విద్వాంసులు గీతా జ్ఞానాన్ని వాళ్ళకు తోచిన విధంగా కొందరు ఊహించుకోవచ్చు, కానీ భగవద్గీతని ఉన్నట్లుగా తీసుకోవాలి. గురువు చెప్పిన విధంగా గురు పరంపర జ్ఞానంతో ఆ దివ్య జ్ఞానాన్ని మరి ఇలా భగవంతుడు ముందు సూర్యుడికి, సూర్యుడు మరి తన తనయుడైన మనువుకు, మనువేమో ఇక్ష్వాకుకు బోధించినట్టు ఇక్కడ వర్ణించారు అని చెప్పి చెప్తున్నారు. సో అది. సో ఎన్నాళ్ళ క్రితం వచ్చింది అన్నదానికి ఎప్పుడు చెప్పారు సూర్యుడికి అంటే ఇన్ని సంవత్సరాల క్రితం. సో గురు పరంపర అంటే ఇట్లా ఒకరి నుండి ఒకరు. సో ఇక్కడ అంటే ఇక్కడ చెట్టు మీద కొమ్మ ఒకరు, కాయ కోసేవారు ఒకరు, అందుకునేవారు ఒకరు, బుట్టలో ఆ బుట్టని పట్టుకుని ఉండేవారు ఒకరు. అలా ఒకరి దగ్గర నుండి ఒకరికి వచ్చినట్లుగా ఈ పండు మరి ఈ జ్ఞానం కూడా గురువులు
ఒకరి దగ్గర నుండి ఒకరికి ఇలా అందించుకుంటూ వచ్చారు. సో ఈ ప్రభుపాద గౌడీయ వైష్ణవ సంప్రదాయంలో గురువు అన్నమాట. సో ఆయన గురువు. ఈ గౌడీయ మాధ్వ సంప్రదాయం ముఖ్యమైనటువంటి 4 గురు పరంపరలు ఉన్నాయి. అదేమిటి అంటే బ్రహ్మదేవుడి నుంచి వచ్చింది మధ్వాచార్యది. అది ఆ మధ్వాచార్య గురు పరంపరలోనే గౌడీయ వైష్ణవ గురు పరంపర ప్రభుపాదుల వారిది. సో ఆయన పైన మరి అప్పట్లో ఆయన గురువు గారు సరస్వతి, భక్తి సిద్ధాంత సరస్వతి. ఆయన యొక్క గురువు ఈయన జగన్నాథ దాస్, గౌర మనోహర్ దాస్ ప్రభుజీ. ఆయన యొక్క గురువు భక్తి వినోద్ ఠాకూర్. ఈయన ఎవరంటే ఈ భక్తి సిద్ధాంత సరస్వతికి తండ్రియే. కానీ ఆయన కుమారుడికి తను దీక్షా గురువు కాకుండా ఈ గౌర మనోహర్ దాస్ ప్రభుజీని ఆయన ద్వారా తన కుమారుడికి దీక్ష ఇప్పించారన్నమాట. సో అది భక్తి సిద్ధాంత సరస్వతి గౌర మనోహర్ దాస్, గౌర కిషోర్ దాస్ ఆయన పేరు. గౌర కిషోర్ దాస్ ప్రభు, తర్వాత భక్తి సిద్ధాంత సరస్వతి, తర్వాత భక్తి వేదాంత ప్రభుపాద. సో ఈ భక్తి వినోద్ ఠాకూర్ ముందు జగన్నాథ దాస్ బాబాజీ. ఆయన పైన ఐ థింక్ బలదేవ విద్యాభూషణులు, ఆయన పైన విశ్వనాథ చక్రవర్తి ఠాకూరు. ఇప్పుడు మీరందరూ మంగళహారతి అటెండ్ అవుతున్నారని అనుకుంటున్నాను. మార్నింగ్ టైంలో మంగళహారతి అటెండ్ అయినప్పుడు మీరు మీ పేరు ముందు TEL అని పెట్టుకోండి. ఎందుకంటే మీరు తెలుగు డివోటీస్ అని తెలుస్తుంది. అది ఎలా పెట్టుకోవాలో ఎవరికైనా తెలియకపోతే హ్యాండ్ రైజ్ చేయండి, నేను చివరిలో చూపిస్తాను. తర్వాత ఈ సో ఇక్కడ ఈ గురు పరంపర పేర్లు అన్నమాట ఇవన్నీ. సో మంగళహారతి టైంలో మనం గురువాష్టకం అని ఫస్ట్ హారతి ఇచ్చేటప్పుడు పాడతారు కదా ఒక భజన. సంసార నలలీలలోల ప్రాణాయ కారుణ్య అని ఒక చక్కటి హారతి పాట పాడతారు. ప్రాణాయ కారుణ్య ఘనత్వం అని వస్తుంది. సో అది రాసింది ఈ విశ్వనాథ చక్రవర్తి ఠాకూర్ అన్న ఆయన అనమాట. సో అది ఇది ఇక్కడ కొంతవరకు ఈ పరంపర చూపించారు. ఏది చైతన్య మహాప్రభు, ఆయన తర్వాత మరి రూప గోస్వామి, వీళ్ళ నుండి ఇట్లా ఈ పరంపరలో ఈ వచ్చిన పరంపర ఇది గౌడీయ మధ్వ సంప్రదాయం. సో ముఖ్యమైన గురు పరంపరలు మనం డీటెయిల్గా కాకపోయినా ఊరికి ఐడియా కోసం ముఖ్యమైన గురు పరంపరలు ఈ 4 అన్నమాట. బ్రహ్మదేవుని నుంచి వచ్చింది మధ్వాచార్యులు, లక్ష్మీదేవి నుంచి వచ్చింది రామానుజాచార్యులు, వాళ్ళు విశిష్ట అద్వైతం. సో శ్రీ సంప్రదాయం అంటారన్నమాట దాన్ని. అది అందులో నుంచి వచ్చిందే. మొన్న కామన్ క్లాస్కి మీరు ఎవరైనా వచ్చారా నిన్న? మనం ముకుందమాల చెప్పుకున్నాం కామన్ క్లాస్లో. ఎంతమంది వచ్చారు? ఎవరైనా ఉన్నారా? ఉంటే హ్యాండ్ రైజ్ చేయండి కామన్ క్లాస్కి వచ్చిన వాళ్ళు. మరి మనకి వెన్స్డేస్ 6 PM కామన్ క్లాస్ ఉంటుంది కదా, ఆ కామన్ క్లాస్లో ఒక్కరు వచ్చారు. ఓకే, ముకుందమాల చెప్పుకున్నాం. ముకుందమాల అంటే భగవంతుని గురించిన స్తోత్రం. కులశేఖర ఆళ్వార్ అని చెప్పి ఆయన గొప్ప భక్తులు. తమిళనాడులో ఇలాంటి గొప్ప వైష్ణవ భక్తులు 12 మంది ఉన్నారు. వాళ్ళని ఆళ్వారులు అంటారు. వాళ్ళలో ఈయన ఒకరు అన్నమాట. ఆయన ముకుందమాల 11వ శతాబ్దంలో ఆయన ఒక రాజు. ఆ రాజు వల్ల ఆయన అలా భక్తుడైపోయి ఆయన రాజ్యాన్ని కూడా మంత్రులకి వాళ్ళకి అప్పచెప్పి ఆయన ఈ రకంగా శ్రీరంగం వెళ్ళి ఆ ఆలయంలోనే తన ఈ లైఫ్ అంతా కూడా తర్వాత ఆయన గడపడం జరిగింది. ఆయన ఈ భగవంతుని గురించిన వ్రాసినటువంటి స్తోత్రం ఈ ముకుందమాల. సో ఆయన ఈ శ్రీ సంప్రదాయానికి చెందిన ఆయన అనమాట, రామానుజాచార్యుల యొక్క గురు పరంపరలో. తర్వాత మరి శివుడు నుంచి వచ్చినటువంటిది విష్ణు స్వామి అనేటటువంటి గురు పరంపర. ఆయన గురు దానికి ఆ గురు పరంపరకి ఆయన. తర్వాత 4 కుమారులు ఎవరు?
బ్రహ్మదేవుడికి ఉన్నారు కదా మానసపుత్రులు, బ్రహ్మదేవుడి మానసపుత్రులు సనక సనందన సనాతన సనత్ కుమారులని. వాళ్ళెప్పుడు వాళ్ళు మహాజ్ఞానులు. చూడ్డానికి చిన్నపిల్లల్లానే ఉంటారు ఎప్పుడు వాళ్ళు. కానీ వాళ్ళు మహాజ్ఞానులు. వాళ్ళ నుండి వచ్చినటువంటి గురు పరంపర నింబకాచార్యుల గురు ద్వారా వచ్చినదనమాట. కుమార గురు పరంపర. సో ఈ 4 ముఖ్యమైన గురు పరంపరలు. ఈ గౌడీయ మధ్వ సంప్రదాయం ప్రభుపాదులు వాళ్ళ గురు పరంపర ఈ మధ్వాచార్యుల నుండి వచ్చిన ఒక గురు పరంపర అన్నమాట. సో అది. సో భగవంతుడు ఇదంతా చెప్పి ఇంకా ఏమంటున్నారంటే, ఇట్లా మధ్యలో ఎక్కడో కాలక్రమంలో మరి మనకి ఇది నష్టపోయాము. ఇది చాలా రోజుల గురు పరంపరగా వచ్చి చాలామంది ఋషులంతా దీన్ని రాజర్షులంతా కూడా అర్థం చేసుకున్నారు. కాలక్రమేణా ఈ గురు పరంపర ఇలా మరి బ్రేక్ అయిపోయి ఈ జ్ఞానం నశించిపోయింది అని చెప్పి చెప్తున్నారనమాట. అందుకని అప్పుడు అర్జునుడికి చెప్పడం జరిగింది. సయేవాయం మయా తేద్య యోగ ప్రోక్త పురాతన భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. సో నువ్వు నా భక్తుడివి, భక్తోసిమే నా భక్తుడివి, సఖా నా స్నేహితుడివి, చ ఇది స్నేహితుడు కూడా, చ అంటే కూడా అని మరియు అని అర్థం. ఇది కాబట్టి ఈ రహస్యం హి నిశ్చయంగా ఏతత్ ఉత్తమం, ఇది దివ్యమైనటువంటి ఈ రహస్యాన్ని నువ్వు నా భక్తుడివి మరియు స్నేహితుడు కూడా కాబట్టి మరి నేను నీకు ఇప్పుడు చెప్తున్నాను. యోగ ప్రోక్త పురాతన, ఈ పురాతనమైనటువంటి ఈ యోగాన్ని నేను మయ నా వల్ల తే నీకు అద్య అంటే ఈరోజు చెప్పబడుతోంది, ప్రోక్త చెప్పబడుతోంది అని చెప్పి చెప్తున్నారు. కాబట్టి నేను ఈ పురాతనమైన యోగాన్ని నువ్వు నా భక్తుడివి స్నేహితుడివి కాబట్టి ఈ ఉత్తమమైన ఈ గొప్ప రహస్యాన్ని నువ్వు అర్థం చేసుకోగలవని భగవంతుడితో సంబంధాన్ని తెలియజేసేటటువంటి ఈ యోగాన్ని మరి నేను నీకు ఇప్పుడు చెప్తున్నాను అని భగవంతుడు చెప్పారు. సో ఇది విన్న తర్వాత అర్జునుడికి ఒక సందేహం వచ్చింది. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. సో మరి భవత నీ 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 తర్వాత అపరం, భవత అపరం నీ తరువాత మరి నీ జన్మ తరువాత అంటే వివస్వాన్ జన్మ కంటే వివస్వాను తర్వాత కదా నువ్వు పుట్టింది, సూర్యుడు తర్వాత కదా, అంటే నువ్వు ఇప్పుడు శ్రీకృష్ణ అవతారంలో ఉన్నారనుకుంటూ అంటున్నాడనమాట. సూర్యుడైనటువంటి ఆ వివస్వాన్ తరువాత కదా నీ జన్మ పరం జన్మ వివస్వత, నీ యొక్క జన్మ వివస్వాన్ జన్మ కంటే పూర్వం కదా, ముందు కదా, పూర్వం ఉన్నది. కథం ఏ విధంగా ఏతత్ ఈ విషయాన్ని విజానీయం అర్థం చేసుకోవాలో త్వం నువ్వు ఆదవ్ ఈ ప్రారంభంలోనే ప్రోక్తవానితి చెప్పావు అని అంటున్నావు. ముందే చెప్పాను నేను ఎప్పుడో బిగినింగ్లోనే సూర్యుడికి అంటున్నావు. ఇది నేను ఏ విధంగా అర్థం చేసుకోవాలో నాకు అర్థం కావడం లేదు. ఎందుకంటే సూర్యుడి కంటే సూర్యుడు నీకంటే పూర్వుడు ముందే ఉన్నాడు కదా. జన్మ పరం భవతో జన్మ, నీ జన్మ కంటే పరం జన్మ పూర్వమే ఉన్నదిగా వివస్వత జన్మ, వివస్వాన్ జన్మ అంటున్నాడు అన్నమాట. సో నాకు ఇది ఏమీ అర్థం కావడం లేదు. సూర్యుడైన వివస్వాను జన్మ నీకంటే కూడా పూర్వుడు అతను, అతను ఎప్పుడో ఉన్నాడు, నువ్వు ఇప్పుడు ఇప్పుడున్నావు. కాబట్టి మరి నువ్వు మొదట్లోనే ఈ జ్ఞానాన్ని ఉపదేశించానని చెబుతున్నావు. నాకు ఈ విషయం నేను ఎలా అర్థం చేసుకోవాలో నాకు తెలియడం లేదు అని చెప్పి అర్జునుడు ఒక ప్రశ్న అడిగాడన్నమాట. సో ఇక్కడ అర్జునుడు మరి ప్రశ్న అడిగాడు అంటే అర్జునుడు మాటలు, భగవంతుడి మాటలు నమ్మకుండా ఉన్నాడనే. అర్జునుడు మహాభక్తుడు,
పైగా స్నేహితుడు. నిజమేమిటి అంటే ఇక్కడ అర్జునుడు అడిగాడు అంటే తెలియక కాదు, కానీ భగవంతుడి మీద నమ్మకం లేని వాళ్ళకి కానీ, ముందు ముందు ఇలా మనబోటి వాళ్ళకి కానీ అర్థం అవడం కోసం మరి అర్జునుడు ఈ రకంగా అడుగుతున్నాడు. అంతేగాని శ్రీకృష్ణుడు భగవంతుడు ఆయన ఎప్పుడూ ఉన్నాడన్నది అర్జునుడికి తెలియని విషయం కాదు అని భాష్యంలో వివరిస్తున్నారనమాట. అర్జునుడు అడిగాడంటే తెలియక అడగలేదు, మనబోటి వారందరికీ కూడా తెలియజేయడానికి అలా అడిగాడు అని చెప్పి చెప్తున్నారు. సో 10th చాప్టర్లో మరి మనం చూస్తాం విభూతి యోగంలో శ్రీకృష్ణుడు అన్నిటికీ కూడా మూలం అని చెప్పేసి ఆయన, అది కూడా అర్జునుడికి తెలుసు సంపూర్ణంగా. అయినా కూడా మరి దేవకీదేవి తనయుడిగా ఆయన ధరిత్రిపై అవతరించారు. అలాంటి ఆది పురుషుడు దేవదేవుడు మరి దేవదేవుడిగా ఉండడం ఎట్లా సాధ్యమైందనేది మామూలు వాళ్ళకి బోధపడదు త్వరగా. కాబట్టి ఆ విషయం అందరికీ అర్థం అవ్వాలనే ఉద్దేశంతో అర్జునుడు ఇటువంటి ప్రశ్నలు అడుగుతూ ఉన్నాడు మధ్యలో అని చెప్పి చెప్తున్నారు. కాబట్టి శ్రీకృష్ణుడే ఈ విషయం గురించి ప్రామాణికంగా చెప్పగలడు కాబట్టి అర్జునుడు ఆయన్నే అడిగి ఆయన సమాధానంతో అందరికీ కూడా ఈ విషయం మీద అవగాహన కలగాలి అనే ఉద్దేశంతో ఇలా అడగడం జరిగింది అని చెప్పి చెప్తున్నారు. కాబట్టి మరి భగవంతుణ్ణి ఒక దానవులే తిరస్కరిస్తారు, అందరూ కూడా భగవంతుణ్ణి ప్రామాణికుడిగా అంగీకరిస్తారు. కాబట్టి అర్జునుడు ఈ ప్రశ్నను ఆయన్నే అడగడం జరిగింది అని భాష్యంలో మనకి వివరిస్తున్నారు. సో అర్జునుడు అడిగాడు కదా, మరి నువ్వేమో ఇప్పుడున్నావు, సూర్యుడేమో ఎప్పుడో ఉన్నాడు, నువ్వు ఆయనకి చెప్పానంటున్నావు, నాకు ఇది ఎలా అర్థం చేసుకోవాలో మరి నాకు తెలియడం లేదు అని చెప్పి అర్జునుడు ఈ ప్రశ్న అడగడం జరిగింది. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు అంటే సమాధానం, శ్రీ భగవానువాచ బహూని మే వ్యతీతాని జన్మాని తవ చ అర్జున తాన్యహం వేద సర్వాణి నత్వం వేత్త పరంతప. సో భగవంతుడు పరంతప అంటే శత్రువులను భయపెట్టే అర్జున, నీకు నాకు ఎన్నో జన్మలు, బహూని మే వ్యతీతాని ఎన్నో జన్మలు గడిచాయి, నాకేమో అవన్నీ గుర్తున్నాయి, కానీ నీకు అవేవి కూడా నీకు జ్ఞాపకం లేవు అని చెప్పి చెప్తున్నారు. తాన్యహం వేద, అవన్నీ కూడా ఆ జన్మలు నాకు గుర్తున్నాయి, నాకు తెలుసు, సర్వాణి అన్ని జన్మలు నాకు తెలుసు, నత్వం వేత్త కానీ నీకు అవన్నీ తెలియదు. పరంతప అంటే శత్రువులను అణిచేవాడ, భయపెట్టేవాడ అని అర్థం. సో అర్జునుణ్ణి పరంతప అని పిలుస్తూ ఇలా చెప్పారనమాట. నీకు నాకు ఇదొక్కటే జన్మ కాదు, ఎన్నో జన్మలు గడిచాయి, నాకేమో అన్ని జన్మలు గుర్తుంటాయి, నీకే జన్మ గుర్తు ఉండదు అని చెప్పి భగవంతుడు, మరి మనం మర్చిపోతూ ఉంటాం కదా, సో భగవంతుడికి మరి అన్నీ గుర్తుంటాయి. అజోపి సన్నవ్యయాత్మ భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామి ఆత్మమాయయ. అజ అంటే పుట్టుక లేని వాడిని అపి అయి ఉన్నప్పటికీ, సన్ కూడా అయి ఉన్న, అలా పుట్టుక లేని వాడిని అయి ఉన్నప్పటికీ కూడా, అవ్యయాత్మ అంటే నాశనం లేని శరీరం కలవాడిని అయి ఉండి కూడా, భూతానాం అన్ని జీవరాశులకు ఈశ్వరోపి సన్ ఈశ్వరుడినై ఉండి కూడా, ప్రకృతిలో స్వాం అంటే నేను నా యొక్క అధిష్టాయ, నా యొక్క నేను ప్రకృతిలో ఈ రకంగా అధిష్ఠించి సంభవామి అవతరిస్తూ ఉంటాను, ఆత్మమాయయ అంటే నా యొక్క స్వయం శక్తితోనే అని చెప్పి చెప్తున్నాను. నేను పుట్టుక లేని వాడినైనా, అవ్యయుడనైనా, అన్ని జీవరాశులకి ప్రభువుని ఈశ్వరుడినైనా, నేను ప్రకృతిలో ఈ రకంగా వ్యాపించి అధిష్ఠించి ప్రకృతిలో నా యొక్క స్వయం సంకల్పంతో అవతరిస్తూ ఉంటాను అని భగవంతుడు విషయం చెప్తున్నారనమాట ఇక్కడ. ఇది అర్జునుడికి తెలియంది కాదు, కానీ మనందరికీ కూడా తెలియజేయాలి అని. సో భగవంతుడు ఎలా అవతరిస్తారు అంటే ఈ రకంగా, ఆయన పుట్టుక లేనివాడైనా, నాశనం లేనివాడైనా, అందరికీ ప్రభు అయి ఉండి కూడా సమస్త ప్రాణులకు ఆయన తన యొక్క రూపంతో ప్రతి యుగంలోనూ అవతరిస్తారు
అని చెప్పి ఇక్కడ మనకి భగవంతుడి ముఖ్యమైనటువంటి అవతరణలు కొన్ని చూపిస్తున్నారు. ఏది మరి శ్రీరాముడు, శ్రీకృష్ణులని, మరి వామనమూర్తి కొన్ని. సో ఇక్కడ భగవంతుడికి మనకి మరి ఆయనకేమో అన్ని జన్మలు గుర్తుంటాయి. మనకి మరి ఇంకో జన్మ తీసుకున్నప్పుడు పూర్వ జన్మ మర్చిపోతాము. అలాగే ఆయన ఆయన ఓన్ స్వయం సంకల్పంతో అవతరిస్తారు. ఆయన అవతరించాలి అనుకున్నప్పుడు. మనం మన కర్మఫలాల ఆధారంగా మనం జన్మ తీసుకుంటాం. అలాగే భగవంతుడి శరీరం కూడా సచ్చిదానందమే. మనకి ఆత్మ మాత్రమే సచ్చిదానందం. శరీరం అసత్తు, అచిత్తు, నిరానంద అని చెప్పి చెప్తున్నారు. అంటే మనది అశాశ్వత శరీరం. కానీ భగవంతుడు మొత్తం కూడా సచ్చిదానందమే భగవంతుడికి. ఆయనకి శరీరాత్మలకు భేదం లేదు. మనకి ఆత్మ సచ్చిదానందం, అది ఈ భౌతిక శరీరాన్ని పొందుతుంది అని చెప్పి ఆయనకి అన్ని జన్మలు గుర్తుంటాయి. మనం మరి శరీరం వేరేది వచ్చినప్పుడు మనం గత జన్మ మర్చిపోతూ ఉంటాం. కొన్ని విషయాలు ఇక్కడ చెప్తున్నారు. సో అది ఆ తర్వాత భగవంతుడు అవతరిస్తారని చూసాం. ఎందుకు అవతరిస్తారు అన్నది కూడా ఆయన నెక్స్ట్ శ్లోకంలో చెప్తారు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానం అధర్మస్య తదాత్మానం సృజామ్యహం. ఎప్పుడెప్పుడైతే ధర్మం తగ్గిపోతూ వస్తుందో, అభ్యుత్థానం పెరుగుతూ ఉంటుందో, అధర్మం ఎప్పుడైతే పెరుగుతూ ఉంటుందో, తద్ ఆత్మాన అప్పుడు నేను సృజామి అవతరిస్తాను. అహం నేను అవతరిస్తాను, ఆత్మానం నేను స్వయంగా అవతరిస్తాను. సో ధర్మం క్షీణించినప్పుడు, అధర్మం పెరిగిపోయినప్పుడు నేను స్వయంగా అవతరిస్తాను అని భగవంతుడు ఎందుకు అవతరిస్తారు అన్నది, ఎప్పుడు అవతరిస్తానన్న దానికి కూడా చెప్పాడు. ఎందుకు అవతరిస్తారు అన్నది కూడా చెప్తున్నారనమాట. అవతరణ ఎందుకు? పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. పరిత్రాణాయ సాధూనాం అంటే సాధువులు అంటే ఏదో సన్యాసులు సాధువులని కాదు, మంచివారు అని అర్థం. మంచివారిని పరిత్రాణాయ రక్షించడానికి, వినాశాయ చ దుష్కృతులు దుర్మార్గులను వినాశనం చేయడానికి, మరియు చ అంటే మరియు కూడా అని అర్థం. మరియు సో మంచివారిని రక్షించడానికి మరియు దుర్మార్గులను శిక్షించడానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి పునరుద్ధరించడానికి సంభవామి అవతరిస్తూ ఉంటాను యుగే యుగే ప్రతి యుగంలోనూ అని చెప్పి భగవంతుడు చెప్తున్నారు. ఇక్కడ కంసుని వధించడం చూపిస్తున్నారనమాట. సో సాధువులను రక్షించడానికి, దుర్మార్గులను శిక్షించడానికి, మరి ఈ ధర్మాన్ని తిరిగి స్థాపించడానికి ప్రతి యుగంలో నేను అవతరిస్తాను. ఇక్కడ మరి నందమహారాజ్ ఇంటికి ఈ వసుదేవుడు ఈ పుట్టిన బాలకృష్ణుని తీసుకుని వెళ్ళడం, మరి భగవంతుడి యొక్క మహిమతో ఆ గేట్లు అవి ఓపెన్ అవ్వడం, మరి వాళ్ళు ద్వారపాలకులు కూడా నిద్రలో ఉండడం, ఈ ఆదిశేషు నీర పట్టడం వర్షంలో, ఆయన గొడుగులాగా ఈ రకంగా తీసుకువెళ్ళడం జరిగింది. సముద్రం కూడా దారి ఇవ్వడం చూస్తాం మనం. సో అది కొంత మనకి ఇక్కడ చిత్రంలో చూపిస్తున్నారు. ఇంకా ఇది చెప్పి ఈ రకంగా నేను అవతరిస్తాను, ఎప్పుడు అవతరించేది, ఎందుకు అవతరించేది చెప్పి ఇప్పుడు ఏం చెప్తున్నారు అంటే, జన్మ కర్మ భగవంతుణ్ణి తెలుసుకోవడం వల్ల వచ్చే లాభం ఏమి తప్ప భగవంతుణ్ణి అర్థం చేసుకోవడం వల్ల అంటే అనే ప్రశ్న వస్తే, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో నా యొక్క దివ్యమైన జన్మను, నా తత్వాన్ని, నా పనులని, నా కర్మలని ఏవం యో వేత్తి ఎవరైతే తెలుసుకుంటారో ఆ తత్వాన్ని, ఇక్కడ త్యక్త్వా దేహం వదిలిన తర్వాత పునర్జన్మ నైతి మళ్ళీ వాళ్ళకు పునర్జన్మ అనేది ఉండదు. ఎవరికి? నా యొక్క జన్మ గురించి, నా యొక్క పనుల గురించి ఆ తత్వాన్ని అర్థం చేసుకున్న వాళ్ళు అని. మామేతి సో అర్జున నన్నే పొందుతారు అర్జున. నా జన్మ కర్మల దివ్యత్వాన్ని, ఆ తత్వాన్ని తెలుసుకున్న వాళ్ళు ఈ దేహం వదిలిన తర్వాత పునర్జన్మలు ఉండదు వాళ్లకు. వాళ్ళు నన్నే చేరుకుంటారు, నన్నే పొందుతారు
సో ఇక్కడ భగవంతుడి యొక్క దివ్య స్వభావాన్ని తెలుసుకుంటే ఆయన్ని పొందుతారంటే ఏమిటా తెలుసుకోవడం అనే అనే డౌట్ రావాలి, వస్తుంది కదా. భగవంతుని తెలుసుకోవడం అంటే ఏమిటి అంటే భగవంతుడి తత్వం ఏమిటో మనం అర్థం చేసుకోగలం. అర్థం చేసుకోగలగడం అంటే మాటలతో కాదు, మనం అనుభవపూర్వకంగా అర్థం చేసుకోగలగడం. ఏమిటి భగవంతుడి తత్వం? సచ్చిత్తానంద. ఏమిటా సచ్చిత్తానంద? ఎటువంటి పరిస్థితుల్లో కూడా తొణకకుండా బెనకకుండా ఉండే సమత్వం. మనం చూస్తున్న ఆ కర్మయోగం అది భగవత్ తత్వం. ఆయన చెప్పారు. మరి మనం, నేను ఎవరి ఏ కోరిక కోసం చేయడం లేదు, నా డ్యూటీ అయినా నేను నా పనులు చేసుకుంటూ పోతున్నాను, ఏ ప్రతిఫలాసక్తి కోసం నేను చేయడం లేదు. అలా నువ్వు కూడా చేసి అందరికీ కూడా ఇలా చెయ్యాలి ఆదర్శప్రాయంగా చూపించు. అప్పుడే ఇదే భగవతత్వం, ఇదే యోగం. అప్పుడు నీవు ఈ సమత్వంలోకి వెళ్ళి నువ్వు ఆ ప్రేమతత్వంలోకి వెళ్ళిపోతావు. నీలో ఉన్న నెగిటివ్ క్వాలిటీస్ అన్నీ పోయి నువ్వు శుద్ధమైపోయి మరి పవిత్రతతో నువ్వు ఆ పవిత్రమైన ప్రేమతత్వంలో భగవంతుడి యొక్క ఆ తత్వం ఇది ఇంత క్లీన్, ఇంత పరిశుద్ధం, ఇంత దివ్యం, ఇంత పవిత్రం అనే తత్వం ఎలా ఉంటుందో తెలియాలంటే మనం ఆ తత్వానికి స్వయంగా వెళ్తేనే కదా తెలిసేది. మనలో ఇన్ని కల్మషాలు ఉంచుకుని పవిత్రత అంటే ఇలా ఉంటుందా అని ఊహించుకుంటే ఎలా తెలుస్తుంది? మనం స్వయంగా ఆ స్థితికి వెళ్ళి ఆ స్థితిని మనం అనుభవించగలిగినప్పుడు ఆ సచ్చిత్తానందం అనేది మరి లైట్ బల్బ్ లాగా జ్ఞానం వెలిగి ఇది భగవంతుడి యొక్క ప్యూర్ తత్వం అని మనకి అనుభవపూర్వకంగా తెలుసుకోవడమే భగవత్ తత్వాన్ని తెలుసుకోవడం అంటే అర్థం. భగవంతుణ్ణి తెలుసుకోవడం అంటే అర్థం అది. మనం ఆ తత్వానికి ఎదగగలగడం. సో అలాంటి వారు ఆ తత్వం వచ్చిన తర్వాత ఇక ఈ భౌతిక జగత్తులో వాళ్ళకి మళ్ళీ జన్మ ఉండదు. నా ధామానికి ఇక భగవంతుని పొందే అర్హత వస్తుంది. ఎందుకంటే ఆయన తత్వాన్ని మనం నేర్చుకున్నాం కాబట్టి. ఎవరు మరి ఈ తత్వాన్ని అర్థం చేసుకోగలరు? సరే, భగవత్ తత్వాన్ని అర్థం చేసుకోవాలి. మనం అర్థం చేసుకోవడం అంటే అనుభవపూర్వకంగా తెలుసుకోవాలి, ఆ తత్వం నేర్చుకోవాలి అనుకున్నప్పుడు ఎవరు అసలు నేర్చుకోగలుగుతారు అంటే వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహావో జ్ఞాన తపసా పూతా మద్భావమాగతాః. ఎవరైతే వీట వదిలిపెట్టారో, రాగాన్ని, భయాన్ని, క్రోధాన్ని వదిలిపెట్టిన వాళ్ళు, మన్మయ మాం ఉపాశ్రిత, మనస్సును నా మీదే పెట్టి, మాం ఉపాశ్రిత, నన్నే ఆశ్రయించి, బహావో జ్ఞాన, ఎంతో మంది జ్ఞాన తపస్సు ద్వారా పూత పవిత్రమైపోయారు. మద్భావమాగత, వాళ్ళు నా భావాన్ని పొందారు. ఏమిటా భావం? భగవంతుడి యొక్క ప్రేమతత్వం, ఆ శుద్ధతత్వం, ఆ సచ్చిదానంద తత్వం. ఎంతో మంది ఈ జ్ఞాన తపస్సులు మరి నన్ను పొందారు. ఎలా? వీత రాగ భయ క్రోధ, రాగాన్ని, అటాచ్మెంట్ ని, భయాన్ని, కోపాన్ని వదిలి ఎప్పుడు వదలగలుగుతాం అటాచ్మెంట్ ని, భయ క్రోధాలను? మనకు కోరిక అనేది మనం తగ్గించుకుంటూ వచ్చినప్పుడు ఈ రాగ భయ క్రోధాలు ఏమి కూడా ఉండవు. మనకు చూడండి, ఏదైనా కోపం ఎందుకు వస్తుంది? మనం అనుకున్నది జరగకపోతే వస్తుంది. ఏదో అనుకున్నాము అంటే అది కోరికే కదా. ఇది ఇలా జరగాలి అనుకుంటున్నాం, అది మన కోరిక. అది జరగకపోతే కోపం వస్తుంది. అలాగే భయం, ఆందోళన వస్తుంది. ఇదేమిటి, ఇది అవుతుందో లేదో, మరి ఏమవుతుందో, ఇలా అవ్వాలనుకుంటున్నా అవుతుందా లేదా? ఆ ఆందోళన కూడా కోరిక వల్లే వస్తుంది. అటాచ్మెంట్, నాది నాది అనేది ఉండబట్టే ఇంకా ఇంకా కోరికలు పెరుగుతాయి. సో ఈ మూడుని వదులుకున్న వాళ్ళు, అంటే రాగద్వేషాలను వదులుకోగలిగిన వాళ్ళు వదులుకుని నెక్స్ట్ మనస్సులో భగవంతుని స్మరిస్తూ తలుచుకుంటూ నన్ను ఆశ్రయించిన వాళ్ళు, ఆ శరణాగత తత్వం ఏది జరిగినా భగవంతుడి డెసిషన్ ఇది అని మనస్ఫూర్తిగా మనం అంగీకరించగలిగినాడు ఆయన్ని ఆశ్రయించి ఏదైనా భగవత్ ప్రసాదం అనుకోవడం. అటువంటి వాళ్ళు చాలా మంది పవిత్రులై నన్ను చేరుకున్నారు, నా భావాన్ని పొందారు. సో ఇలాంటి వాళ్ళు మరి రాగము, భయము, క్రోధం వదులుకున్నారంటే ఇక వాళ్ళు మహాత్ములు కాక మరి ఏమిటి? సో అలా ఆ స్థితికి, అట్లా ఆ విధంగా భగవంతుడిని మనం అర్థం చేసుకోవాలంటే ఇటువంటి లక్షణాలను మనం డెవలప్ చేసుకోవాలి. భగవంతుని మనస్సులో ప్రతిష్ఠించుకుని ఆ శరణాగత తత్వంతో మరి ఉండగలగాలి.
అందుకని భగవన్నామం మరి ఈ కలియుగంలో మనకి ఉపయోగపడుతుంది. ఈ క్వాలిటీస్ పెంచుకోవడానికి మరి భగవంతుని మనస్సులో ఎప్పుడు మన్మయ మనస్సును నా మీదే పెట్టి మాముపాశ్రిత ఆయన్నే ఆశ్రయించి ఇది చేయాలి అంటే భగవంతుణ్ణి మరి మనం ఆ రకంగా ధ్యానించుకోవాలి, స్మరించుకోవాలి. ఏతధాం ఇది 10th శ్లోక. ఏతథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్త్యంతే మనుష్యా పార్థ సర్వశః. ఎవరు ఏ విధంగా శరణు చొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. అర్జున, అందరూ అన్ని విధాల ఏదో ఒక విధంగా నన్ను అనుసరిస్తారు. అంటే ఒక్కొక్కరు భక్తి యోగం ద్వారా, కొంతమంది అష్టాంగ యోగం ద్వారా, కొందరు జ్ఞానయోగం ద్వారా, కొందరు కర్మయోగం ద్వారా భగవంతుణ్ణి అనుసరించవచ్చు. ఎవరు ఏ మార్గంలో అనుసరించినా అన్నీ కూడా చివరికి నేను వాళ్ళ యొక్క శ్రద్ధను బట్టి వాళ్ళందరినీ కూడా అనుగ్రహిస్తాను అని చెప్పి భగవంతుడు చెప్తున్నారు. సో ఈరోజు ఇక్కడితో లెసన్ ఆపుతాము. మళ్ళీ రేపు కంటిన్యూ చేసి పూర్తి చేయడానికి ప్రయత్నిద్దాం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు క్లాస్కి వచ్చినందుకు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరిత మాతాజీ ఉన్నారా? హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ, థర్డ్ చాప్టర్ సెకండ్ పార్ట్ పెట్టలేదు మాతాజీ, వైటీ లింక్, యూట్యూబ్ లింక్. ఓకే మాతాజీ, చూసి నేను పెడతాను అయితే. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే. సో అందరూ తప్పనిసరిగా మరి క్లాస్కి అటెండ్ అవ్వడం మర్చిపోకండి. మరి కొద్దిగా స్ట్రెంగ్త్ తగ్గిపోయింది. మరి ఓన్లీ 12 మెంబర్స్ ఉన్నారు ఈరోజు. సో క్లాస్కి రేపు ఫ్రైడే మళ్ళీ తర్వాత